สวัสดีจ้า มื้อนี้แม่นิดมากินปู ขอบคุณฉลอง 600 กว่าซับที่ให้แม่นิดมาเด้อจ้าเด้อ ขอให้มีความสุข พี่น้อง ปูสองโตเต็มถาดเลยพี่น้อง กุ้งสด เอ้ย ปูสดๆ ปูสดๆ เลยจ้ามื้อนี้ เดี๋ยวมื้อนี้จะมาฉลองอัน 600 ซับเด้อพี่น้องเด้อ สิมาอันเฮ็ดสู่พี่น้องกินเด้อจ้าเด้อ ปูสองโตเลยมื้อนี้ ได้ปู โตใหญ่ โตใหญ่กว่าดาแม่นิดอีก มาเบิ่ง ใหญ่คักใหญ่แน่ เบิ่ง เบิ่ง สดๆ พี่น้อง จากทะเล มาเด้อ ถามมาเบิ่งแม่นิดเฮ็ดแล้วเด้อ แม่นิดสิมากินสู่เด้อพี่น้องเด้อ สวัสดีจ้าพี่น้อง มื้อนี้แม่นิดได้ปูเด้อจ้า ปู ปูโตบักใหญ่เลย ใหญ่กว่าหน้าแม่นิดอีก เห็นบ่ อันปูฉลอง 600 ซับเด้อพี่น้อง แม่นิดก็ขอบคุณขอบอกขอบใจพี่น้องทุกคนที่ให้กำลังใจแม่นิดมา ได้ 600 กว่าซับแล้ว 620 ประมาณนี้ล่ะ ที่แม่นิด เมื่อ 2 ชั่วโมงที่แล้วเด้อ แล้วแม่นิดก็เลยจัดการสั่งปูสดๆ เลยสองโต เพื่อมาฉลองให้พี่น้อง แม่นิดก็ขอบอกขอบใจทุกคน ดวงใจทุกคนที่มีให้แม่นิดเด้อ แล้วการผู้ใดเบิ่งแล้วก็ขอให้มีความสุขเด้อพี่น้อง นั่งกับพื้นนี่ล่ะเนาะ จังสิเห็น มาแม่นิดสิกินให้เบิ่งเลยเด้อจ้ะ อัน โทรบอกหมู่มากิน โทรบอกหมู่มากินนำอยู่ ถ้าเพิ่นมาแม่นิดก็กินก่อน กินถ่ายคลิปก่อนเนาะ ก่อนเพิ่นสิมา นี่เอาขาก่อน เบิ่งขา อุ้ย มีเนื้อบ่ อัน ปูนี่เป็นปูตัวเมียเด้อพี่น้อง อัน เพราะว่าอันมันหมดหน้าปูตัวผู้แล้ว แม่นิดก็เลยได้แต่ปูตัวเมียไข่หลายๆ แต่อัน ก็บ่เป็นหยังเนาะ เฮามีหยังเฮาก็กินอันนั้นล่ะ เลือกบ่ได้ เดี๋ยวอันฉลอง 1000 ซับนี่สิมีหยังมาดีๆ ให้พี่น้องอีกบ่เนาะ บัดทีนี้สิได้อิหยังมากิน ถ้าเบิ่งเด้อพี่น้อง ตอนนี้เอาฉลองกัน 600 ซับก่อน เบิ่งปูสดๆ พี่น้อง ปูสดๆ กินแล้วเด้อจ้า น้ำจิ้มซีฟู้ดรสเด็ดเหมือนเคย อ่ะ อึ๊บ แซ่บ บ่ผิดหวัง ครั้งนี้บ่ผิดหวัง ของมันสด ของสดก็แซ่บ โอ้ย ใส่อันนี้บ่เป็น อึ๊บ แซ่บพี่น้อง แซ่บ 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 ยั่วๆ แซ่บ แซ่บ ยั่วๆ เออ ก้าม ก้าม เอิ้นหมู่มากินนำกันล่ะพี่น้อง อยากมอบความสุขให้หมู่คือกัน หมู่ที่อยู่อันนี้ หมู่คนไทยอยู่นี่เนาะ เฮาได้อิหยังกินดีๆ เฮาก็เอิ้นเพิ่นมากินนำ เพิ่นมีหยังกินแซ่บ เพิ่นก็เอิ้นเฮาไปกิน ยามเฮายามเพิ่น เพราะว่าครอบครัวแม่นิดบ่มีผู้ใดกินเด้อจ้ะ มีแต่แม่นิดกินผู้เดียว แฟนแม่นิดก็บ่กินอาหารทะเล ลูกชายก็บ่กิน แม่นิดกินผู้เดียวจ้ะ เบิ่งเนื้อ อ้าย โทษเด้อพี่น้อง อ่ะ สุดยอด แซ่บ แซ่บมาก บ่ผิดหวัง บ่ผิดหวังอีหลีพี่น้องมื้อนี้ อึ๊บ โอ้ย แกะบ่ได้พี่น้อง เสียดายมัน อึ๊บ ต่อ อุ้ย เนื้อ แซ่บ นี่ แกะออกมาแล้ว ปูเพิ่นมาเป็นอันสดๆ อยู่พี่น้อง ก่อนแม่นิดสิต้ม แม่นิดก็อันแผ่เมตตาให้เพิ่นแล้วเด้อ แผ่เมตตาให้เพิ่นแล้ว สิได้กินบ่น้อบัดนี้ บัดทีนี้ ป ปูไข่ เอาส้อมงัดก็ได้ แม่นิดก็ต้มบ่เป็นดอกเด้อ จักเขาต้มกี่นาทีบุ แม่นิดก็ต้มไปคิดว่าสุกแล้วก็ ก็สิว่า ก็จะบ่ได้กินแท้พี่น้องเอ้ย เออ อันส้อมหัก เออ กินก้ามมันก็ได้ตั๊ว สงสัยแม่นิดต้มบ่สุกพี่น้อง บ่เป็นหยัง แม่นิดกินก้ามมันก่อน เดี๋ยวแม่นิดไปต้ม ต้มมันสุกก็ต่อแล้ว ต้มบ่สุก เดี๋ยวแม่นิดเอาไปต้มต่อ แม่นิดบ่ฮู้ กินก้ามมันก่อน ก้ามสุกแล้ว นี่ แต่ก้ามมันก็โคตรๆ สุดยอดแล้วพี่น้องเอ้ย เออ สดๆ เลย สดๆ จากทะเล เรือเพิ่งขึ้นมากับนี่เลย จนจ่อน มือก็เปียกหมดแล้วเด้อพี่น้อง ขอโทษเด้อ มากินนำกันพี่น้อง แซ่บแซ่บ หวาน บ่เคยต้มปูตัวใหญ่ปานนี้ เลยบ่ฮู้ว่ากี่นาที แม่นิดก็ น้ำเดือดแล้วก็เอาลงใส่เลย บ่ฮู้เด้อ เอาไหม แค่กิน แม่นิดขอบคุณอัน 600 กว่าซับเด้อจ้ะเด้อ ขอให้มีความสุข อย่าเจ็บอย่าจนเด้อจ้ะเด้อ